여기 송치는 잘 보인 것 같아요. 아까보다. 감사합니다. 자, 이걸 이용하면 아저씨 그냥 먹는 오빠. 아, 오빠 나 하나밖에 없네? 빤다니까? 응? 스포일러도 아니시 오빠들은 이걸로 안 쓴다잖아요. 여기 오빠 안 계시네요 그러면. 괜히 듣고 숟가락 치웠어. 아니 소프트 아이스크림 누가 숟가락으로 먹어요? 글쎄요. 우리 스케줄은 뭐 저녁에 불 피고 모닥불 피우는 거 외에는 다른 게 없으니까. 아, 오빠 다시 스푼 쓰시기 시작했네요. 뭐가? 이게 뭐 껴가지고